안녕하세요, 한성입니다. 옛날에 아우슈비츠 수용소인가요? 거기 보면은 많은 유대인들이 이 가스실에서 다 죽었잖아요. 이 밀폐된 공간에서 가스가 나와가지고 다 죽었는데, 근데 그 일들을 했던 사람들, 가스실에서 일하던 사람들, 공무원이죠. 군인들이기도 하고, 그 사람들을 전범 재판에 세웠어요. 전쟁이 끝나고 나서. 근데 전범 재판에 쓴 사람들이 굉장히 그냥 일상에서 보는 아저씨들 같았대요. 그러니까 이런 거죠. 왜 가스실에서 사람을 죽였습니까? 하니까 하는 말이, 그게 내 일입니다. 내 일이라서 했다는 거예요. 내 일이라서. 그걸 해야 나도 먹고 살고, 그리고 나도 내 가족을 먹여 살릴 수 있어서 그랬다. 근데 그게 참 어려운 것 같아요. 여러분이라면 그 사람을 단죄하실 수 있나요? 여러분이 가령 지금 시청 공무원이에요. 시청 공무원이에요. 근데 전쟁이 나서 우리나라가 독일처럼 그런 악랄한 일을 펼친다고 해봅시다. 그래서 시청 공무원이었던 데가 갑자기 그 고문 기구를 옮기는 사람이 된 거예요. 비품 관리를 하는 거죠. 고문 기구로 옮기게 된다, 갑자기. 그러면 나는 지금 괜찮은 건가? 근데 나도 먹고 살려면 이 일은 해야 돼. 빨리 여기 전기의자 옮겨. 그러면은 전기의자 그냥 옮기라니까 옮기고. 그리고 처음에는 비품만 옮겼는데, 야, 일손이 없으니까 너가 저기 고문실 버튼 좀 눌러. 또 일이 늘어났네요. 그럼 버튼을 누르면 그 안에 있는 사람들이 괴로워하는 걸 뻔히 알아요. 근데 누르는 게 내 일이 됐어. 그러면 할 수 있나요? 계속해서? 해야 되나요? 아니면 때려쳐야 되나요? 오갈 데도 없는데. 제가 요즘 제일 많이 하는 생각이 바로 그거예요. 과연 내가 생계를 위해서 하는 일이라고 했을 때 그 일이 어떤 거대한 범죄나 어떤 거대한 죄를 감출 수 있는가? 내가 거기서 부속품의 역할을 했다고 했을 때 나는 그 거대한 범죄에 기여한 것인가, 아니면 나는 무고한 것인가? 제가 조사하고 있는 한 사람들이 있는데, 그 사람들을 제가 찾다 보니까 우리나라에 아주 큰 조직이더라고요. 엄청나게 큰 조직이었어요. 지금도 그 회사를 위해서 열심히 근무하시는 직원분들이 그 회사에는 어마어마하게 많아요. 그럼 저는 이런 생각이 드는 거죠. 내가 찾고 있던 그 악랄한 인물을 위해서, 그 회사를 위해서, 또는 그 회사의 구성원이 돼서 열심히 일을 하고 있는 저 사람들은 스스로를 과연 그냥 순수한 아무런 죄 없는 인간이라고 생각할까, 아니면 죄책감을 느낄까? 가령 이런 생각 안 해보셨어요? 내가 짠 코드가 어떤 백도어, 어떤 사람의 그런 개인정보를 몰래 훔쳐보는 코드를 결과적으로 짠 거예요.
뭐 가령 어떤 뭐 통신 기업이나 뭐 이런 데서 누군가의 그런 요청에 따라서 아마도 굉장히 윗사람이겠죠. 그러면 그 일을 한 사람은 과연 그 범죄에서 자유로울 수 있는가? 속죄를 해야 되는가? 아니면 생계를 위해서 난 그냥 한 것뿐이다 라고 발뺌을 하는 게 맞는 것인가? 저는 아직도 잘 모르겠어요. 그런 표현 들어보셨나요? 뭐 삼성이 망하면 우리나라가 망한다. 제가 삼성을 쫓고 있었던 건 아니지만은 확실하게 가령 이런 비유적인 표현을 해볼게요. 삼성이 우리나라의 시가총액에서 거의 뭐 압도적이죠. 다른 거의 대부분의 시총을 합쳐도 삼성이 되나? 뭐 그 정도일 텐데. 근데 그런 삼성의 어마어마한 범죄가 탄로나서 이 삼성이라는 회사가 어느 날 해외에 팔린다고 가정을 해봅시다. 이 정보가 공유되면은. 그러면 정의를 위해서 그 범죄를 세상에 공개하는 게 옳은 일인가? 아니면 그것보다도 이 삼성으로 인해서 먹고 사는 수많은 국민들을 생각해서 비밀로 남겨두는 게 옳은 일인가? 여러분이라면 어떤 선택이 옳은 일인가요? 저는 솔직히 모르겠어요. 저는 제 스스로가 남들보다 뭐 어떤 도덕적 판단에 우위가 있다는 생각은 전혀 하지 않으면서 삽니다. 근데 고민인 건 그런 거예요. 나도 모르는 사이에 아우슈비츠에 있는 그런 수용소에 가담했다고 한다면 나 역시 죗값을 받아야 되는 걸까? 하는 거죠. 여러분이 만약에 그 수용소에서 일하던 독일인들이었다면은 재판장에서 당당하실 수 있나요? 아니면 당당하지 못할까요? 저는 잘 모르겠어요. 개인적인 그런 견해는 이거에 대해서 결국은 본인의 신념은 본인이 증명해야 된다라고 생각해요. 만약에 그것이 옳다라고 생각하면 그 옳다라고 생각한 거에 대한 책임도 내가 져야 되고, 그르다라고 생각한다면 그 그르다고 행동 선택한 책임도 져야겠죠. 저라는 사람은 옛날에는 그런 마음이었어요. 모조리 다 척결을 해야 된다. 나쁜 놈들. 근데 나쁜 놈들을 척결하려고 하다 보면은 거기에서 주는 월급, 그 사람들과 연관된 무고한 사람들, 그 사람들은 생계가 위험해지고 또는 그 사람들의 어떤 미래가 무너질 수도 있어요. 가령 어떤 회사가 망하면 거기서 주기로 했던 연금이나 이런 것들도 다 큰 문제가 생기겠죠. 그럼 그런 것만 보고서 살아왔던 사람들한테는 엄청난 절망인데, 그래서 저는 잘 모르겠습니다. 이 어디서부터가 정의인지도 잘 모르겠고, 그리고 내가 알건 모르건 그런 조직에 가담하고 있다는 거를 나중에 알게 된다면, 그러면 거기에서 즐거움을 느낄까 아니면 괴로움을 느낄까, 아니면 아무것도 느끼지 못하는 그런 인간일까. 많은 기업들에서 그런 일들을 하죠. 온갖 형태로 부정한 그런 일들이 많이 이뤄지는데, 나도 알고 보면 거기에 가담한 사람이라면 그렇다고 내가 모든 사람들을 다 고발하고
내 죄값을 지겠다라고 하는 게 맞는 것인가? 너무 어려운 문제인 것 같아요. 세상이 생각보다 어려운 거는 무슨 권선징악, 저 사람 악당, 저 사람이 주인공, 그런 게 없어요. 그런 게 없어요. 어디서부터가 악당인지 모르겠어요. 누가 봐도 선량한 사람인데 그 선량한 사람은 그냥 시키는 대로 하기만 하는, 어찌 보면은 뭐 어수룩한 또는 멍청한 그런 사람일 수도 있는 거고요. 이런 것들은 다 판사님이 알아서 고민해 주시겠죠. 그래서 저는 그런 비극의 장소에 가지 않았으면 좋겠어요. 내가 애초에 그런 사람들을 위해서 일을 하고 싶지도 않고, 그리고 나 역시 내가 원하는 일을 하면서 살다 보면 누군가의 지시가 아니라 내 삶은 그냥 오로지 내 판단에 따라서 살다 보면은 그거는 죄가 있어도 나한테 귀속된 죄니까 걱정할 건 없지 않나 하는 작은 결론에 도달했습니다.